హాయ్ అండి, నమస్తే. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ కుక్ విత్ శ్రావ్స్. ఇవాళ వీడియోలో హెల్తీగా ఈజీగా చాలా ఫాస్ట్గా రెడీ చేసుకునే ఒక మంచి ఇన్స్టెంట్ ఈవినింగ్ స్నాక్ రెసిపీని చూపించబోతున్నానండి. ఇది కేవలం 10 నిమిషాల్లోనే రెడీ అయిపోతుంది. అలాగే చాలా హెల్తీ కూడా, ఈజీగా డైజెషన్ అవుతుంది. పిల్లలు అప్పటికప్పుడు స్నాక్స్ అడిగితే ఇలా చేసి పెట్టండి, చాలా ఇష్టంగా తింటారు. అలాగే దీన్ని మనం ఒక్కసారి రెడీ చేసి పెట్టుకున్నామంటే 1 మంత్ వరకు స్టోర్ చేసుకోవచ్చండి. దీన్ని పిల్లలకి స్కూల్కి వెళ్ళేటప్పుడు బాక్స్లో స్నాక్స్గా కూడా పెట్టి పంపించవచ్చు. ఎలాంటి మసాలాలు యూజ్ చేయకుండా హెల్తీ స్నాక్ ఎలా చేసుకోవాలో ఇప్పుడు చూసేద్దామా. ముందుగా అడుగు మందంగా ఉన్న ప్యాన్ తీసుకొని అందులోకి 2 టేబుల్ స్పూన్ల వరకు ఆయిల్ని తీసుకోండి. ఇందులోకి 1 రెమ్మ కరివేపాకుని వేసుకొని ఈ కరివేపాకు కొద్దిగా ఫ్రై చేసుకోండి. ఇవి వేగుతున్నప్పుడు ఇందులోకి 2 టేబుల్ స్పూన్ వరకు పల్లీల్ని, అలాగే 2 టేబుల్ స్పూన్ వరకు పుట్నాల పప్పును వేసుకొని ఇవి కొంచెం దోరగా అయ్యేంత వరకు లో ఫ్లేమ్లో ఫ్రై చేసుకోండి. ఇష్టమున్న వాళ్ళు వీటితో పాటుగా కొద్దిగా ఎండు కొబ్బరి ముక్కలు, అలాగే జీడిపప్పు పలుకులు కూడా వేసుకోవచ్చండి. ఇందులోనే 1/2 టీ స్పూన్ పసుపు, 1/2 టీ స్పూన్ ఉప్పు, 1 టీ స్పూన్ రెడ్ చిల్లీ పౌడర్ని వేసుకోండి. ఉప్పు కారాలు అనేవి మీ టేస్ట్కి తగ్గట్టుగా అడ్జస్ట్ చేసుకుంటే సరిపోతుంది. ఇప్పుడు ఈ మొత్తాన్ని ఒక్క అర నిమిషం పాటు లో ఫ్లేమ్లో కనుక ఫ్రై చేసుకున్నట్లయితే మనకి కారంలోని పచ్చివాసన అనేది పోతుంది. ఇందులోని 1/2 టీ స్పూన్ వరకు చాట్ మసాలా పౌడర్ని వేసుకొని ఒకసారి బాగా మిక్స్ చేసుకోండి. మనం ఇందులోకి ఇంకెలాంటి మసాలాస్ వేయమండి, కాబట్టి ఇది చాలా హెల్దీ స్నాక్ అని చెప్పచ్చు. ఇందులోకి 3 కప్పుల వరకు బొరుగుల్ని వేసుకోవాలి. నేను ఇక్కడ 250 ml కప్పు మెజరింగ్ కప్పు ఉంటుంది కదా, దానితోటి 3 కప్పులు తీసుకున్నానండి. బొరుగులు కొంచెం ఎక్కువ తక్కువైనా పర్లేదండి, మనం ఫైనల్గా ఉప్పు కారాలు అడ్జస్ట్ చేసుకుంటే సరిపోతుంది. బొరుగులు వేసాక వీటిని లో ఫ్లేమ్లో ఫ్రై చేసుకుంటూ మంచిగా క్రిస్పీగా అయ్యేంత వరకు ఫ్రై చేసుకోవాలండి. ఇవి క్రిస్పీగా అయ్యాయా లేదా తెలుసుకోవాలంటే మధ్య మధ్యలో ఒకసారి వీటిని తీసుకొని ఇలా చేత్తో ప్రెస్ చేసి చూడండి. ఇలా ఈజీగా బ్రేక్ అయితే మనకి మంచిగా క్రిస్పీగా అయినట్టు. లేదంటే మీరు నోట్లో వేసుకొని చూసుకున్నా సరే మీకు ఆ క్రిస్పీనెస్ అనేది అర్థమవుతుందండి. ఇలా బాగా క్రిస్పీ స్టవ్ ఆఫ్ చేసేసి పూర్తిగా చల్లారించి ఒక 8 డబ్బాల కనుక స్టోర్ చేసుకున్నట్లయితే మనకి 1 మంత్ వరకు ఫ్రిడ్జ్లో పెట్టకపోయినా ఫ్రెష్గా ఉంటాయండి. పిల్లలు స్నాక్స్ అడిగినప్పుడు బయట జంక్ ఫుడ్ అనేవి చిప్స్లు లేర్ చేయకుండా ఇలా బొరుగులతో స్నాక్ చేసి పెట్టండి, చాలా హెల్తీగా ఉంటుంది. సో ఫ్రెండ్స్, మీకు ఈ వీడియో నచ్చినట్లయితే మీరు కూడా తప్పకుండా ట్రై చేసి మీకు ఎలా కుదిరింది అనేది నాకు కామెంట్. అలాగే మీకు ఈ రెసిపీ కనుక నచ్చినట్లయితే మీ ఫ్రెండ్స్ అండ్ రిలేటివ్స్కి ఫ్రెండ్స్ మీలో ఎవరైనా నా ఛానల్ని కనుక ఫస్ట్ టైం విజిట్ చేస్తున్నట్లయితే నా వీడియోస్ మీకు నచ్చినట్లయితే సబ్స్క్రైబ్ చేసుకొని పక్కనున్న బెల్ ఐకాన్ని క్లిక్ చేసేసి ఆల్ నోటిఫికేషన్స్ ఆన్ చేసి పెట్టారంటే నేను ఎప్పుడు ఏ కొత్త వీడియో పెట్టినా మీకు వెంటనే నోటిఫికేషన్ వస్తుంది. థ్యాంక్ యూ ఫర్ వాచింగ్.